ఈ వీడియోలు చూడండి. రాత్రి కడపలో ఎంత బీభత్సం చూశారు. ఒక ఫ్యామిలీ కలెక్టరేట్ రోడ్లో కడపలో పిఎఫ్ ఆఫీస్ ఎదురుగా ఉంటే ఆ ఇంటిని పూర్తిగా జేసీబీలతో కులగొచ్చారు, పూర్తిగా నేలమట్టం చేశారు. ఆ ఫ్యామిలీని రోడ్డుపైకి తెప్పించారు. ఈరోజు వాళ్ళ ఆవేదన, వాళ్ళ విధానాలు ఈ విషయంలో కలెక్టర్ గారు, ఎస్పీ గారు, అదేవిధంగా రాష్ట్ర ప్రభుత్వం, సీఎం గారు, డిప్యూటీ గారు, అదేవిధంగా ఐటీ మంత్రి గారు అందరూ కూడా ఈ విషయంలో చొరవ తీసుకోవాలి. స్థానిక ఎమ్మెల్యే గారు, అదేవిధంగా ఎంఆర్ఓ గారు, ఆర్డీఓ గారు, కమిషనర్ గారు కడప, వీళ్ళందరూ చొరవ తీసుకొని ఆ కుటుంబానికి న్యాయం చేయాలని ఈ ఫోటోలు చూడండి ఒకసారి తెలియజేస్తాను.